नमस्ते डीएन5 न्यूज की स्वागत मुंदुगा मुख्यांशालु चीराल नुंडी हैदराबाद को नॉन एसी स्लीपर बस सर्वीस प्रारंभिंचिन एमएलए कर्ण बलराम कृष्णमूर्ति शिथिलावस्थलो उन्न इरिगेशन सब डिविजन कार्यालयानी परिशीलिंचिन चीराल एमएलए कर्ण बलराम कृष्णमूर्ति चीराल महिला मंडल वृद्धाश्रम में वृद्धुक पंल पंपणी एमएलए कण प्रमुख न्यायवादी पोतिन वेंकटाद्रि सतीमणि उषाराणी प्रथम वर्धंति की हाजर शासन सभ्यु कर्ण बलराम कृष्णमूर्ति अंगनवाडी कार्यकर्त चलो विजयवाड़ अड्डक अंगनवाडी अरेस्ट चीराल पोलिस स्पंदन कार्यक्रमानी सद्विनियोगं चेसुकोवालन्न चीराल तहसीलदार जे प्रभाकर राव दलितुलपै दाडुलकु निरसन दलित बहुजन पार्टी आध्वर्यंलो चीरालालो निरसन एमएलए स्वामीपै वैसीपी एमएलए सुधाकर बाबू दाडि चेयडानि निरसिस्तू चीरालालो टीडीपी कार्यकर्तल र्याली चीराल आरटीसी बस स्टैंड प्रांगण में चीराल नुंडी हैदराबाद को नूतन नड़पन बस सर्वीस एमएलए कर्ण बलरामकृष्णमूर्ति प्रारंभिंचारु जिला मोट्टमोदटिगा चीराललो सर्वीस प्रारंभिंचडं अभिनंदनीयमन्नारु कार्यक्रम में मुनिसिपल चेयरमैन जंजनम श्रीनिवासराव अर्बन फाइनेंस कॉर्पोरेशन डायरेक्टर गविनी श्रीनिवासराव मुनिसिपल कौंसलर आरटीसी डीएम श्यामल कुमारी पाल्गोन्नारु स्टार लाइनर अने पेर तो मैं पिवाड़ की एंकरेज उद्देश्य तो बालपति विजयलक्ष्मी आम पेर बस इकट्ड पे जी डीएम गार वो प्रोत्साहन स्लीपर कोच अभी पक रहा रेडो पक वे सीट मध्य कैसे फोन कैसी अन्ट इध तब्त कंफर्टबल की प्रईवेट बस कटे दादा नूट याब रूपये तक वाले डिमेंड बटी बात का इकड़कोचेटपड़ी वील एम नरब रूपये मतमे चारजे जो जर्नी टाइम फाइव अवर्स इन कर्ना फाइव एंड हाफ अवर्स पड़ती अंदव फास्ट मूविंग वेहिकल मैं डिपोजिटीएम गार वन तरह मैं कार्यक्रम इवीं प्रोत्साहन जो दी सदमे प्रयाणीक कन्वीनियंट इन रात्रि पदकोर अड़क मार्निंग फोर फोर कला अगर हईदराबाद पता अच्छे नईन फिफ्टी बैल अभी टाइमिंग अभी दिन प्रजु उपयोग मन की ट्रैन गोड़व अटिंग इवीं गोड़व लेकिन कंफर्टबल पेपनी दिन उपयोगुमें बस प्रारंभ ఈరోజు 20 తేదీ నుంచి చీరాల డిపో నుంచి హైదరాబాద్కు నాన్ ఏసీ స్లీపర్ బస్సెస్ స్టార్ లైనర్ అంటే స్లీప్ ట్రావెల్ రిలాక్స్ స్లీప్ ట్రావెల్ అండ్ రిలాక్స్ అనే పేరుతో కొత్తగా ఈ సర్వీసెస్ మన జిల్లాలో బాపట్ల జిల్లాలో మొదటిగా మన చీరాల డిపో నుంచే ప్రారంభం చేయడం జరిగింది. ఇదేమంటే చీరాల నుంచి బిహెచ్ఎల్కి హైదరాబాద్కి ఇక్కడ 23 అవర్స్కి స్టార్ట్ అయితే हैदराबाद की 5 गंटले अंटे 4 गंटल कल्ला मीरु हैदराबाद चेरुकुंटारु तर्वात अक्कड 23 बावु की हैदराबाद लो स्टार्ट अयिते चीराल वच्चेटप्पटिकि 4 बावु अंटे ओन्ली 5 गंटल जर्नी अवर्स प्रस्तुतं इप्पुडु कार लो मन ओन वेहिकल तो अयिना कूडा मनकि 4 गंटले पडुतुंदि 4.5 5 5.5 गंट कानी इप्पुडु मनकि इदि 5 गंटल तोने 5 गंटल व्यवधि तोने मनमु हैदराबाद चेरुकुंटाम तर्वात मनमु दींट्लो अपर बेर्थ लोयर बेर्थ रेंडू टू टाइप्स ऑफ बेर्थ उंटाई फैमिली कूडा इदी डबल बेर्थ उंदी तर्वाता चार्जी अति तक्कुवा
840 రూపాయలే. మనం ఈ స్లీపర్ బస్సెస్ నాన్ ఏసీ స్లీపర్ బస్సెస్ చూస్తే ప్రతి బస్సులో మనం 1500 1800 1000 అబోనే. బట్ మన ఆర్టీసీకి సంబంధించిన బస్సులో మాత్రము 840 రూపాయలు అప్పర్ బెర్త్, 770 రూపాయలు లోయర్ బెర్త్. కాబట్టి ఈ తక్కువ ఛార్జీ అన్ని ఎమినిటీస్ ఉంటాయి. వాటర్ బాటిల్ ఇవ్వటం కానీ, శుభ్రమైన బ్లాంకెట్స్ ఇవ్వటం కానీ, ఛార్జింగ్ ఫెసిలిటీ కానీ, అన్ని ఫెసిలిటీస్ మనము ప్రయాణికులకు కల్పిస్తాము. మర్యాద పూర్వకంగా ఉంటుంది డ్రైవింగ్, తర్వాత ట్రైన్డ్ డ్రైవర్స్ ఉంటారు, ఒక అటెండర్ ఉంటారు. ప్రతిదీ మనకి ప్రయాణికులకు సౌకర్యంగా ఉండే విధంగా ఈ స్టార్ లైనర్ స్లీప్ ట్రావెల్ అండ్ రిలాక్స్ బస్ని మనము చీరాల డిపో నుంచి ఈ రోజున మన ఎమ్మెల్యే గౌరవనీయులైన కన్నం బలరాం గారి చేత మనం ప్రారంభించడం జరిగింది. కాబట్టి ప్రయాణికులందరూ ఈ అవకాశాన్ని వినియోగించుకొని తక్కువ సమయంలో సురక్షిత ప్రయాణాన్ని అనుసరించి ఈ బస్సుని అందరూ ప్రయాణించవలసిందిగా, తమరు వినియోగించుకోవాల్సిందిగా కోరుచున్నాను. శిథిలావస్థలో ఉన్న ఇరిగేషన్ సబ్ డివిజన్ డిప్యూటీ ఎగ్జిక్యూటివ్ ఇంజనీర్ కార్యాలయాన్ని చీరాల శాసనసభ్యులు కర్ణం బలరామకృష్ణమూర్తి పరిశీలించారు. భవనం మరమ్మతులకు సూచనలు చేశారు. ఆయన వెంట మున్సిపల్ చైర్మన్ జంజరం శ్రీనివాసరావు, కౌన్సిలర్ మామిడాల రాములు, గోలి స్వాతి, కీర్తి వెంకట్రావు, బత్తుల అనిల్, నాదెండ్ల కోటేశ్వరరావు, వైసీపీ నాయకులు పాల్గొన్నారు. చీరాల మహిళా మండలి ఆవరణలోని వృద్ధుల ఆశ్రమంలో వృద్ధులకు శాసనసభ్యులు కర్ణం బలరామకృష్ణమూర్తి పండ్లు పంపిణీ చేశారు. ఆయన వెంట మున్సిపల్ చైర్మన్ జంజనం శ్రీనివాసరావు, కౌన్సిలర్లు మామిడాల రాములు, గోలి స్వాతి, కీర్తి వెంకటరావు, బత్తుల అనిల్, నాదెండ్ల కోటేశ్వరరావు పాల్గొన్నారు. చీరాల ఉడ్నగర్లో నివాసముంటున్న న్యాయవాది పోతున్న వెంకటాద్రి సతీమణి ఉషారాణి ప్రథమ వర్ధంతి కార్యక్రమానికి శాసనసభ్యులు కర్ణం బలరామకృష్ణమూర్తి హాజరయ్యారు. ఆమె చిత్రపటానికి పూలమాలలు వేసి నివాళులర్పించారు. ఆయన వెంట మున్సిపల్ చైర్మన్ జంజనం శ్రీనివాసరావు, మాజీ సర్పంచి చుండూరు వాసు, కౌన్సిలర్ కీర్తి వెంకట్రావు, బత్తుల అనిల్, పేర్ని నాని, పొదా వెంకట్రావు పాల్గొన్నారు. అంగన్వాడీ కార్యకర్తల సమస్యల పరిష్కారం కోసం ఆందోళనపై రాష్ట్ర ప్రభుత్వం తీసుకొచ్చిన జీవో నెంబర్ 1ని రద్దు చేయాలని కోరుతూ సీఏటీయు చేపట్టిన చెలో విజయవాడ కార్యక్రమాన్ని పోలీసులు అడ్డుకున్నారు. విజయవాడ వెళుతున్న అంగన్వాడీ కార్యకర్తలను, సీఏటీయు నాయకులను పోలీసులు అరెస్టు చేశారు. ఈ సందర్భంగా సీఏటీయు కార్యదర్శి ఎం వసంతరావు చీరాల 1వ పట్టణ పోలీస్ స్టేషన్లో విలేకరులతో మాట్లాడారు. ఉద్యమాలపై నిర్బంధం ప్రయోగిస్తూ నియంత పోకడలకు పోతున్నారని, ప్రజలు తగిన సమయంలో బుద్ధి చెప్తారని హెచ్చరించారు. అరెస్టైన వారిలో అంగన్వాడీ కార్యకర్తలు క్రీస్తు రాజ్యం, కృష్ణవేణి, రమాదేవి, నాగమణి, సిహెచ్ శ్రీలక్ష్మి, వైరాధ ఉన్నారు. ఈరోజు రాష్ట్ర వ్యాప్తంగా రాష్ట్రంలో ఉన్న అంగన్వాడీలు తమ సమస్యలు పరిష్కరించాలని చెప్పని ఈరోజు చెలో విజయవాడ కార్యక్రమం నిర్వహిస్తూ ఉన్నారు. ఏదైతే ముఖ్యమంత్రి గారు ఎన్నికలకు ముందు తెలంగాణలో కన్నా 1000 రూపాయలు ఎక్కువ ఇస్తానని చెప్పని ఎన్నికలు వాగ్దానం చేశారు. ఆ వాగ్దానాన్ని అమలు చేయమని చెప్పని కోరుతా ఉన్నాం. ఇవాళ తెలంగాణలో 13,500 రూపాయలు వేతనం ఇస్తూ ఉన్నారు. ఇక్కడ 11,500, అంటే 2,000 రూపాయలు తేడా ఉంది. ఇది మీరు చెప్పిందే కాబట్టి ఎన్నికలకు ముందు దీన్ని అమలు చేయాలి, ఏదైతే వాగ్దానం చేశారో అమలు చేయాలని చెప్పని కోరుతా ఉన్నాం. అట్లాగే సుప్రీంకోర్టు తీర్పిచ్చింది గ్రాట్యుటీ ఇవ్వాలని చెప్పని. ఇటీవల కర్ణాటకలో కూడా రాష్ట్ర ప్రభుత్వం గ్రాట్యుటీ ఇస్తామని చెప్పని, ఆ విధంగా అక్కడ పోరాటం చేసిన అంగన్వాడీలకి వ్రాతపూర్వకమైన హామీ ఇచ్చారు. ఇక్కడ కూడా గ్రాట్యుటీని అమలు చేయాలని చెప్పని కోరుతా ఉన్నాం. అట్లాగే వైఎస్ఆర్ సంపూర్ణ పోషణ మెను ఛార్జీలు ఎప్పుడో పెంచినాయి, ఈరోజు చాలా తక్కువగా ఉన్నాయి, వాటిని పెంచాలని చెప్పని కోరుతా ఉన్నాం. అట్లాగే అంగన్వాడీలకి వీళ్ళు ఫేస్ యాప్ పెట్టారు. ఇవాళ అన్ని చోట్ల నెట్ సమస్య అనేది ఉంది కాబట్టి ఈ ఫేస్ యాప్ని రద్దు చేయాలని చెప్పని కోరుతా ఉన్నాం. అట్లాగే ఈ సూపర్వైజర్స్కి వయోపరిమితిని లేకుండా చేయాలని చెప్పని, హెల్పర్స్కి కనీసం 50 సంవత్సరాలు అనేది పెట్టారు, ఆ 50 సంవత్సరాలు కూడా ఎత్తేయాలని చెప్పని కోరుతా ఉన్నాం. కాబట్టి డిమాండ్స్ ఈ డిమాండ్స్ని పరిష్కరించాలని చెప్పని కోరుతా ఉన్నాం. ఈ పర్యవేక్షణ పేరుతో అంగన్వాడీల్ని వేధిస్తూ ఉన్నారు కాబట్టి ఈ వేధింపులు ఆపాలని చెప్పని కూడా సిఐటి తరఫున డిమాండ్ చేస్తున్నాం. కాబట్టి రాష్ట్ర ప్రభుత్వం ఎప్పటికైనా సరే మొండి వైఖరి విడనాడి వీళ్ళ సమస్యలు పరిష్కరించాలని చెప్పని కోరుతాం. లేకపోతే రాబోయే కాలంలో
అంగన్వాడీ ఇళ్లకి మద్దతుగా సిఐటియు పెద్ద ఉద్యమం చేస్తుందని చెప్పని ఈ రోజు తెలియపరుస్తాం। ప్రతి సోమవారం జరిగే స్పందన కార్యక్రమాన్ని ప్రజలు సద్వినియోగం చేసుకోవాలని చీరాల తహసీల్దార్ జి ప్రభాకర్ అన్నారు। శాసన మండలి ఎన్నికల అనంతరం స్పందన కార్యక్రమాన్ని యథావిధిగా పునరుద్ధరించారు। సోమవారమే కాకుండా మిగిలిన సమయాల్లో కూడా రెవెన్యూ కార్యాలయంలో సంబంధిత అధికారులకు అర్జీలు అందజేయొచ్చన్నారు। సంవత్సరాల తరబడి పెండింగ్ లో ఉన్న భూ సమస్యలపై రైతు నుంచి అనేక అర్జీలు అందుతున్నాయన్నారు। సాధ్యమైనంత త్వరగా రైతులు తమ సమస్యను అధికారుల దృష్టికి తీసుకొచ్చి పరిష్కరించుకోవాలన్నారు। एमएलसी एलक्ष तरह यह स्पंदन कार्यक्रम जो स्पंदना वेवा को मे डरक्ट कलेक्टर वारी कार्यलानी रेवेन्यू डिजनल अधिकारी कार्यलानी वेल्चर प्रधानमंत्री संबंधी तहसीलदार कार्यलय में मुझे संप्रदी तहसीलदार कार्यलय में चयते ये कारण चेत चयने एंडारसमेंट रूप से एंडारसमेंट आधार आरडीओ आफीस यानी कलेक्टर गार कार्यलय यानी वेल्लो मे समस्या की तदपरी चर्या बहुत प्रजलू गमनकोनी मुझे तहसीलदार कार्यलय में अर्जी दाखिल चुस्वा मे अंदर रिक्वेस्ट अलागे ग्राम सचिवाल वीआरओ उ ग्राम सचिवाल समस्या लेन तहसीलदार डरक्टे तहसीलदार की समस्या दाँ चलता चेयलामा चयते पै अधिकार पंपी इंकेमना फर्दर का दाने निर्णय तस्काउे मेमे वाल पंपी दाने मीद ऐसी समस्या परकर चेयटा की मेमईते पाचेजी प्रजल विषय में समस्या मेरू मा दी आरडीओ अधिकारी द्वारा कलेक्टर गार पंपी दाने मीद परकटा की पाचेस्टाजेजन चूस्ते इपड़ू वाल पूर्वी डेबई एन भाई कृतम अम्मक पोल के संबंधी अर्जी राव जो अम्मक व्यक्त वाल पूर्वी मुत्तात मरी वील्कते दाने सा हक उदावी परशील चर्क अला रूम अर्जी राव जी प्रजलू समस्या मीदा यो प्रति सोमवार विदा वी तहसीलदार संप्रदी समस्या को అలాగే సచివాలయంలో పని చేస్తున్న సిబ్బంది అందరికీ మేము తెలియజేశాం। ఈ రోజు సర్టిఫికెట్స్ ఆ రోజు ప్రధానంగా సర్టిఫికెట్స్ అనేది నిర్లక్ష్యం లేకుండా జాప్యం జరగకుండా వెంటనే డిస్పోజ్ చేయాలని చెప్పి తెలియజేశాము। సచివాలయ సర్వీసుల్లో కూడా ఈ రోజు అప్లికేషన్ పెడితే మరుసటి రోజే పరిష్కారం చేసేలాగా చర్యలు తీసుకుంటున్నాం। ఏదైనా మీ సర్టిఫికెట్ సమస్య గాని ఏ సమస్య ఉన్నా రెవెన్యూ డిపార్ట్మెంట్కి సంబంధించి ఏదైనా సమస్య ఉండొచ్చు డైరెక్ట్ తహసీల్దార్తో ఫోన్లో అయినా చెప్పొచ్చు। తప్పనిసరిగా మీ సమస్యను పరిష్కారం చేయడానికి ముందంజలో ఉంటామని చెప్పి తెలియజేస్తున్నాం। థాంక్యూ। చీరాల తహసీల్దార్ కార్యాలయం వద్ద దళిత బహుజన పార్టీ ఆధ్వర్యంలో నిరసన ప్రదర్శన నిర్వహించారు। ఈ సందర్భంగా పార్టీ జిల్లా అధ్యక్షులు షేక్ జిలాని మాట్లాడుతూ దేశానికి స్వాతంత్రం వచ్చే 70 సంవత్సరాలు గడుస్తున్న దళితులు మైనారిటీలు ముస్లింలపై దాడులు జరుగుతూనే ఉన్నాయన్నారు। పైకరావుపేటలో దళిత వర్గానికి చెందిన వడ్లమూడి నాగేంద్రను అతి దారుణంగా హతమార్చారని గుర్తు చేశారు। అతనిపై దాడికి పాల్పడిన నిందితులను వెంటనే అరెస్ట్ చేయాలని కోరారు। ఈ రోజు నుండి మన స్వాతంత్రం వచ్చి 76 సంవత్సరాలు అవుతున్న ఈ కులవక్ష అనేది ఎక్కడ నశించట్లేదు సోదరులారా। ఎక్కడ చూసినా సరే భారతదేశంలో దళిత సోదరుల మీద ముస్లిం మైనారిటీల మీద బీసీల మీద దాడులు చేస్తున్నారు, అత్యాచారాలు చేస్తున్నారు, కేసులు అంత దారుణం సోదరులారా। మన పైకరాపేట చూడండి, పేద దళిత సోదరుడైన ఒక దళిత పేరు వడ్లమూడి నాగేంద్రని అతి దారుణంగా హత్య చేసి కఠినంగా అతన్ని చంపిన దుండగులు ఇంతవరకు అరెస్ట్ చేయకపోవడం చాలా దారుణం। అలాంటి దుండగులు వెంటనే అరెస్ట్ చేసి కఠినంగా శిక్షిస్తే కానీ భారతదేశంలో దళిత సోదరులకు రక్షణ లేదు సోదరులారా। దళిత సోదరులకి ముస్లింకి రక్షణ లేకపోవడం మనకు స్వాతంత్రం 76 సంవత్సరాలు అసలు రక్షణ అనేదే లేదు। స్వాతంత్రం కోసం పోరాడి భారత దేశానికి తరిమి పెట్టిన అందరూ భారతదేశంలో అందరూ అన్ని కులాలు మతాలకు అతీతంగా పోరాటం చేసిన ఈ రోజున ఈ కులవక్ష అనేది నశించడం లేదు। ఎక్కడ చూసినా ఏ రాష్ట్రంలో చూసినా ఉత్తరప్రదేశ్ కానీ గుజరాత్ కానీ రాజస్థాన్ కానీ మధ్యప్రదేశ్ కానీ ఏ రాష్ట్రం చూసినా దళిత సోదరుల మీద దాడులు చేస్తున్నారు, అత్యాచారాలు చేస్తున్నారు, కేసులు పెడుతున్నారు, ఎంత దారుణం అండి। మనిషిని మనిషిని ప్రేమించే మనిషి ఎందుకండి? గీతలో శ్రీకృష్ణ పరమాత్ముడు ఏమన్నాడు, సర్వే జన సుఖమే భవంతు అన్నాడు, అంత సమానం అన్నప్పుడు ఈ కులవక్ష? ఎక్కడ చూసినా దళితుల మీద దాడులు చేస్తున్నారు, అత్యాచారాలు చేస్తున్నారు, కేసులు పెడుతున్నారు, ఎంత దారుణం అండి। ఇలాంటి సంఘటన మళ్ళీ ఎక్కడ జరుగుతుంది? రాష్ట్ర ప్రభుత్వం కానీ కేంద్ర ప్రభుత్వం కఠినమైన చర్యలు తీసుకోవాలి, దళితులకు దళిత సోదరులకు ముస్లింలకు రక్షణ కల్పించాలి। ఈ రోజు చూడండి, ఎక్కడ చూసినా ముస్లింల మీద దాడులు చేస్తున్నారు। అస్సాంలో అస్సాం ఒక సీఎం అయి ఉండి ఆయన గౌరవంలో పదవులు ఉండి మదర్సాలు మూసేస్తానంటాడు, ముస్లింలు ఒక్కటి ఉండకూడదు అంటారు, ఏం సార్ బుర్కాలు వద్దంటారు, గడ్డం పెట్టద్దు అంటారు, టోపీలపై ఎంత దారుణం అండి। భారతదేశం గురించి రక్తం చిందించిన ముస్లింలు ఈ రోజున వాళ్ళకి శత్రువులాగా కనిపిస్తున్నారు, ఎంత దారుణం అండి। ఎక్కడ చూసినా భారతదేశంలో ఇదే జరుగుతుంది, ఏ రాష్ట్రం నుంచి కర్ణాటక కూడా మన హిజాబ్ అని ఎత్తి అది కూడా లేకుండా చూసారు లాస్ట్ పాపం, ఎంత పవిత్రమైన హిజాబ్ని కూడా ఎక్కడ చూసినా ఏ రాష్ట్రంలో ఉత్తరప్రదేశ్ కానీ గుజరాత్ కానీ రాజస్థాన్ కానీ
బీహార్ కానీ ఏ రాష్ట్రంలో చూసినా దళిత సోదరుల మీద ముస్లింల మీద దాడులు చేయటం కేసులు పెడతాం. వీళ్ళు పెడితే మాత్రం కేసులు తీసుకోబడంత ధనం ఉంది. ఇకనైనా రాష్ట్ర కేంద్రం ఇంతనే ఎక్కువ బుద్ధి మాని దళిత సోదరులకు రక్షణ కల్పించాలి, అలాగే ముస్లిం మైనార్టీలకు రక్షణ కల్పించాలి. రక్షణ కల్పించబోతుంది లేదా ఈరోజు చూడండి ఎంత దారుణం. ఒక పక్కన ఉన్న పైకరబెట అనకపల్లిలో పేద దళిత సోదరుడైనా అతన్ని అంత దారుణంగా హత్య చేసి కిరాతంగా చేసి చంపిన చీరాల ముక్కొండం పార్కు సెంటర్లో ఉన్న అంబేద్కర్ విగ్రహం వద్ద టీడీపీ ఇన్ఛార్జ్ ఎంఎం కొండయ్య ఆధ్వర్యంలో శాసనసభలో కొండపి టీడీపీ ఎమ్మెల్యే డోలా శ్రీ బాల వీరాంజనేయ స్వామిపై వైసీపీ ఎమ్మెల్యే సుధాకర్ బాబు దాడి చేయడాన్ని ఖండిస్తూ నిరసన ప్రదర్శన నిర్వహించారు. జీవో నెంబర్ 1పై అసెంబ్లీలో చర్చ జరుగుతున్న సమయంలో ఎమ్మెల్యే డోల బాల వీరాంజనేయ స్వామిని దూషిస్తూ దాడికి పాల్పడడం హేయమైన చర్య అన్నారు. ఈ కార్యక్రమంలో టీడీపీ పట్టణాధ్యక్షులు గజవల్లి శ్రీనివాసరావు, మైనార్టీ అధ్యక్షులు ముహిద్దీన్, శ్రీనివాస తేజ, కోతవరపు జనార్దన్, కె సుబ్బలక్ష్మి, శాంతమ్మ, ఆంటోనీ, లాలా అహ్మద్, మస్తాన్ పాల్గొన్నారు. మన చరిత్రలో ఒక దేవాలయంలా భావించే అసెంబ్లీలో ఈరోజు టీడీపీ ఎమ్మెల్యేలని అధికార బలంతో ఉన్న నాయకులు చేయి చేసుకోవటం ఎంతవరకు సమానమని మేము తెలుగుదేశం పార్టీ ప్రజలంతా మేము నాయకులు దీన్ని పూర్తిగా ఖండిస్తున్నాము. ఈరోజు మనం ఎంతో నమ్మశక్తిగా ఉన్న అసెంబ్లీలో ప్రతి ఒక్కరికి న్యాయం జరిగిద్దని చెప్పి మనం ఓట్లేసి ఎమ్మెల్యేలుగా గెలిపిస్తే ఒక దళితుడు ఎమ్మెల్యేని ఈరోజు ఆ రకంగా మీరు చేయి చేసుకోవటం అనేది ఎప్పుడు చలిదొన్న పరిపాలన మీరు చేస్తున్నారనేది ప్రజలందరూ గమనిస్తున్నారు. రానున్న రోజుల్లో మీకు ప్రజలు గుణపాఠం చెబుతారనే సూచన మేము ఇస్తున్నాం. లోకేష్ పాదయాత్ర జరుగుతూ ఉంది, అది హైకోర్టు పర్మిషన్ ఇచ్చింది కాబట్టి జరుగుతూ ఉంది. చంద్రబాబు నాయుడు గారి పాదయాత్ర మీద అనేక ఆంక్షలు విధించారు, ఏలూరులో కూడా ఇబ్బందులు క్రియేట్ చేశారు. ఈ నేపథ్యంలో ఇలాంటి దాడి జరిగే ఈ దాడిని ప్రజా సంఘాలు కానివ్వండి, అంబేద్కర్ సంఘాలు కానివ్వండి, యువజన సంఘాలు కానివ్వండి, కార్మిక సంఘాలు కానివ్వండి, అందరూ దీన్ని ఖండించాలి ముక్తఖండంతో. ఎందుకంటే వీళ్ళు ఖండించి ఈ బాధితుడికి కనుక మనం సపోర్ట్ చేయకపోతే భవిష్యత్తులో సమాజంలో అరాచకం పెరుగుతుంది, అనైతికత పెరుగుతుంది, దౌర్జన్యాలు పెరిగిపోతాయి, అశాంతి ఫైనల్గా అశాంతి వస్తుంది. అందువల్ల మనం వీళ్ళని సపోర్ట్ చేయాలి, ఖండించాలి ఈ దాడిని. ఇకపోతే ఈ పాలక పక్షంలో ఉన్నటువంటి నాయకులు గతంలో చంద్రబాబు నాయుడు గారు ఒక మాట అన్నారు, కౌరవ సభని తలపిస్తుంది అసెంబ్లీ అన్నాడు. అంటే కౌరవ సభ తలపిస్తుంది అర్థమైంది. ఆ రోజున విజయవాడ దుర్గాస్త సమక్షంలో ద్రౌపదిని ప్రస్తాపన చేశారు. నేడు కౌరవ సభలో ఇదే కౌరవ సభ అనుకొని కౌరవ సభలో ఒక ఎమ్మెల్యే మానభంగం చేసినట్టే ఆయన హక్కుల్ని. వార్తను ముగించే ముందు హెడ్లైన్స్ మరోసారి. చీరాల నుండి హైదరాబాద్కు నాన్ ఏసీ స్లీపర్ బస్సు సర్వీసులు ప్రారంభించిన ఎమ్మెల్యే కరణం బలరామకృష్ణమూర్తి. శిథిలావస్థలో ఉన్న ఇరిగేషన్ సబ్ డివిజన్ కార్యాలయాన్ని పరిశీలించిన చీరాల ఎమ్మెల్యే కరణం బలరామకృష్ణమూర్తి. చీరాల మహిళా మండలి వృద్ధాశ్రమంలో వృద్ధులకు పండ్లు పంపిణీ చేసిన ఎమ్మెల్యే కరణం. ప్రముఖ న్యాయవాది పోతిన వెంకటాద్రి సతీమణి ఉషారాణి ప్రథమ వర్ధంతికి హాజరైన శాసనసభ్యులు కరణం బలరామకృష్ణమూర్తి. అంగన్వాడీ కార్యకర్తల చెలో విజయవాడను అడ్డుకున్న పోలీసులు, అంగన్వాడీలను అరెస్టు చేసిన చీరాల పోలీసులు. స్పందన కార్యక్రమాన్ని సద్వినియోగం చేసుకోవాలన్న చీరాల తహసీల్దార్ జె ప్రభాకర్ రావు. దళితులపై దాడులకు నిరసన, దళిత బహుజన పార్టీ ఆధ్వర్యంలో చీరాలలో నిరసన. ఎమ్మెల్యే స్వామిపై వైసీపీ ఎమ్మెల్యే సుధాకర్ బాబు దాడి చేయడాన్ని నిరసిస్తూ చీరాలలో టీడీపీ కార్యకర్తల ర్యాలీ. ఇవి బులెటిన్ విశేషాలు. మరో బులెటిన్లో మళ్ళీ కలుద్దాం. చూస్తూనే ఉండండి డిఎన్ 5 న్యూస్.